কিতা, কিতা, কুনু সমস্যা নি? কই যাইরায়? দোকানো যাইরাম। আমার থুড়া দরকার আছিল। কিতা দরকার কও? কিছু জিনিস লাগবো। আচ্ছা, আমি একটা জিনিস বুঝলাম না, প্রতিদিন ঘর থাকি বারইতে সময় পিছেদি ডাক দিয়া, অনো আইয়া কর, ফোনেও মাতো, ঘরর ভিতরে মাতো, আমার সমস্যা, তুমার সমস্যা কুন জাগাত আমার অখানতা কওছাইন? হ্যাঁ? অত কিতা তুমার চাহিদা আমার অখানতা বুঝাওছাইন? অত চাহিদা কিতা আমি বুঝলাম না। ও সোনা মাইরে, তুমি আমারে কিতা, কুন চাহিদাটা মিটাও? তুমি কিতা দিছো এমন আমারে? আর কুন সোনা রূপা দিয়া তুমি আমারে লেপ্পা রাখি দিছো, পাও থাকি মাথা পর্যন্ত, যে তুমি আমার চাহিদা মিটাইতে মিটাইতে কিতা দিছি না অখানতা আমারে কও। কিতা দিছি না অখানতা আমারে কওছাইন, হ্যাঁ? কুনু একটা জিনিস চাইলে খালি কিপটামি, কিপটামি। আচ্ছা কও, আর গাল ফুলাইও না। এখান কইলে তো খালি গাল ফুলানি চিনো। কিতা লাগবো কও? কথা অইলো গিয়া, আমরার লাগাবাড়ির ভাবিয়ে নয়া একটা শাড়ি কিনছইন, যে সুন্দর, আমার পছন্দ অইছে। তুমি আমারে অউ শাড়ি কিনিয়া দেওয়া লাগবো। আচ্ছা, আমারে একটা জিনিস বুঝাও, লাগাবাড়ির ভাবিয়ে শাড়ি কিনছইন, শাড়ি পছন্দ লাগছে লাগাবাড়ির ভাবির, ইখান দেখিয়া তুমার জ্বলে কেনে, হ্যাঁ? জ্বলতো কিতা? শাড়ি আমার পছন্দ অইছে, তুমি একটা আমারে কিনা দিবায়। আর তুমি অত কিপটামি করো কেনে, হি? আমরার কিতা কুনু জিনিসর কমতি আছে নি? না কিতা তুমার কুনু ব্যবসার কুনু আচ্ছা, ঠিক আছে, লস আছে যে দিতে পারতায় না? আর কুনতা নাই তো? আর কুনতা নাই কিতা? অউ শেষ নি? এখান শাড়ি। ও, আমরার যে তিন তালার ভাবি আছইন না নি? জি। ভাড়াটি। জি, জি। তাইন যে সুন্দর সোনার একটা নেকলেস কিনছইন, সেম নেকলেস আমারে কিনা দিতে অইবো। এই, তুই মানষর দেখায়, মানষে যেছা করে, যেছাতা পছন্দ অইলে তোর পছন্দ অই যায় কিতার লাগি? আমি বুঝলাম না, তোর নিজস্ব কুনু চয়েস নাই নি, হ্যাঁ? আর কিচ্ছু আছে নি না অউ শেষ? আমি তো জানি, আমি জানি, আমি কিচ্ছু চাইলেও না নি, তুমার হকলতা টাটা পড়ি যায়, তুমার কমতি অই যায়। আমি এখান শাড়ির কথা কইছি, কেনে তুমার কমতি পড়ি যায়, কেনে আমি লোভ করিলাই? আমি তো তুমারে দেখানির লাগি একটু সুন্দর অইয়া সাজতে চাই। আচ্ছা, ঠিক আছে, ও ম্যাডাম, মুখ বন্ধ করুক, আর কুনতা নি না, অউ পর্যন্ত শেষ, নেকলেস আর শাড়ি পর্যন্ত শেষ তো, না আর কুনতা আছে? অয় আছে, অউ যে দুতলার ভাবি আছইন না নি, তাইন কালকে পার্লারো গেছইন, গিয়া না নি যে সুন্দর একটা ডিজাইনর ব্রু প্লাক করি আইছইন, আমিও সেম ব্রু প্লাক করতাম, তুমি আমারে করাইয়া দিবায়। এই, তুই কিতা আমারে একটু সুখ দিতে নানি, একটু শান্তি দিতে নানি, হি? অগুর কিতা লাগে, অগুর কিতা লাগে, ইস, এই, আমার মাথাখান তুই আর খাইস না, তোর আল্লার দোয়াই দিয়া কইরাম, আমারে একটু শান্তিতে থাকতে দে, বুঝছো? তুই ঘরর মাঝে থাক, তুই বারে বারইস না, আর আমার মাথাখান খাইস না, আমার দোকানদারিখান সুন্দর করি করতে দে, আমার 2 টেকার পুঞ্জি, তোর 9 টেকার চাহিদা কেনে বে, এই? কিতা কইলায় তুমি? আমি তুমার কাছে সামান্য চাহিদা করছি, আর তুমি এখন আমার কুনু পুরা করতে পারতায় না। ইনো কান্দস কিতার লাগি? কান্দস কিতার লাগি? ইনো কান্দনর কিতা? আমি কান্দনর কুনতা কইলাম নি, হে? তোরে মারলাম না, ধরলাম না, কান্দস কিতার লাগি? তুমি মারলেও আমি অত কষ্ট পাইলাম না, অনে যে কথা কইছো, ই কথায় তো আমার কইলজা ফাটি যায়। আস্তে, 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 আব্বায় হুনবা, হুনলে আরো তিনখান বেজাল অইবো। এই, হুন, আমি তোরে একটা জিনিস বুঝাই। উপর তলার ভাবিয়ে করইন সরকারি চাকরি, এরপরে হেগুয়ে করে অবৈধ ব্যবসা। তুই কিন্তু যতগুর কথা কইছস, এগু কিন্তু লাইনর নায়, হকলটিন বেলাইনর। এখন আমার কিতা অবৈধ ব্যবসা আছে নি? আমার তো সব বৈধ ব্যবসা। এখন অবৈধ ব্যবসার মাঝে কিন্তু আমি অতটা তুমার চাহিদা পূরণ করতাম পারতাম না, ইখান বুঝতে অইবো তুমার। আমি ইতা কিচ্ছু জানি না, কে কিতা ব্যবসা করলো, কে কিতা না। তুমার কাছে আমি চাইছি, তুমি আমার দিতে অইবায়। আব্বায় হুনলে কিতা কইবা কছাইন? কছাইন, আব্বায় হুনলে কিতা কইবা কছাইন? আমার কথা জিনিস খুব যা কিতা কইতা আব্বায়? আব্বায় ঠিকও বুঝবা যে ঠেং তুমারও ভাঙ্গিবা, আমারও ভাঙ্গিবা বে। যা করো যা। কিতা করো যাইতাম আমি? তুমি তারার লাখান ইনকাম করো না কিতার লাগি? এই, আমি কুনু অবৈধ ব্যবসা করতাম পারতাম না। সুজা মাত, বুঝছত নি? তোর ফুসলে তা নাইলে যাগি। কিতা? এই, এই, কিতা অইছে বেটা? এই কিতা আব্বারে ছিল? কোন তুমার লগে তো, আমার লগে কুনু দুশমনি আছিল নি তুমার? কছাইন নি? তোর মাখানের মাখানি, মাখানি মাত মাতছ না। আমার লগে দুশমনি নাই, যদি আমার ই বিয়াখান দিলা কেনে, আরে সাতানির বাক্স এগু তুমি আনিয়া দিলা কিতার লাগি? আমার গলাখানো ঝুলাইলা কিতার লাগি? সাতানির বাক্স। ও মুনচাই, ও মুনচাই, মাখালার লাখান যে মাতে, ছেলে সন্তান সিয়ান অইগেলে তারে বিয়া শাদি দেওয়া মা বাপের কর্তব্য এবং দায়িত্ব। আমার দায়িত্ব আমি পালন করছি। আর বউ পাইছো না, আর বউ পাইছো না দুনিয়াত, আমার গলাত অউ সাতানির বাক্স তুমি ঝুলাইলায় রে বা। এই, বেটা তোরে কিতা কইছে না? আমি কুনতা বুঝছি না, দোকানো যাইতে পারে ইয়া। জিগা করো, জিগা করো কিতা। কিতা অইছে রে পুত? আব্বা, আমি খালি অখান কইছিলাম যে আমার একটা শাড়ি আইনা দিতা, অউ তাইন আমার লগে চিল্লাচিল্লি কররা। ঘরো কইতে পারতো না ইখান? ঘরো প্রতিদিন পিছে বাড়ি আছে, ও জাগাখান অইলে প্রতিদিন ডাক দে। হ্যাঁ, একটা শাড়ির কথা বেটি কইছো না, তোর মাথার মাঝে ও বা, পিছেদি ডাকলে বুঝো না নি, অমঙ্গল অয়। তে বারে, এই সময় কইতে পারছ না নি বলে, আমার কুনু দরকার, তুমার কুনু দরকার আছে নি, আমারে কও। রাইত আমি 9টা, 8টার সময় ঘরো আইয়া হামাই, সকাল 10টার সময় বার অই যাই। এর ভিতরে তাই শাড়ির কথা মনে অয় না। আমি প্রতিদিন যাওয়ার সময় তাই অউ জাগাখানো আইয়া ডাক দেওয়া। তে তোরে কইতো না, তে কারে কইতো? গাঁওর মানষরে কইতো। ঘরো কয় না কেনে বা? ও তো কিবা মন নাই বেটিরেও কইছে না ইকা। তোমার শাড়ি পিন্দানি বালা করে। ওই সে, আমার সামনে লাগাইছস, বিরোধী বুঝছি না নি তুই কিতা করে কি না করে? হ্যাঁ? যা করে যা। আব্বা রে বা, কিতার লাগি আমারে বিয়াখান করাইলায় আর আমার জীবনখান শেষ করলায় রে বা আব্বা। ইলা আমার জীবনখান তুমি শেষ করতায় নাছিলা। এই, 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 ই কিতা মাতে বে, আমি কুনতা বুঝছি না বে। আর তোর কথায় বুঝা যায়, আর যেমন কেউ বিয়া করছইন না, তুই আদিল কিলা বিয়া করছস। এই বেটা, তুই কিতা মন অশান্তির মাঝে আছস, ক চাই আমারে। তুমি কিতা কইলায়? তুমার জীবন শেষ? কেনে? আমারে বিয়া করি তুমি সুখী নানি? ওই, ওই, দেখো নানি কি জাত সুখে আমি আছি, আমারে সুখে উষ্টাইলা, বুঝছো? এরে। এই, এই, খাড়া, খাড়া, খাড়া। ইতা করস কেনে? আমি কুনতা বুঝছি, বুঝছি। তুই ই মাথা খারাপ করস কেনে? আবার ডাকলো কিতা লাগি দিয়া? আবার ডাকলো কিতা লাগি দিয়া? তো বেটি, ইতা মাত কথা সমাধান করি গেছত নি? আনবে কি না আনবে? বেটি যেটা কইছইন তোরে শাড়ির কথা। ও আব্বা, কইন না তানরে, আনতা আইতে সময়। এই বেটা, পরার বেটি ভাতিজি মাছ কিতা লাগি আয়? কিতা লাগি বিয়া রে বাবা? সুখ শান্তি দেখাইবার লাগি, ফিনবার লাগি তো মানুষ আয়, তো তোর আমি বিয়া করে আনছি কিতার লাগি? ও বেটির চাহিদা একটা আছে না? পিছে ডাকতো কিতার লাগি? আমার ওখানে অনো মাতলো না কেনে? অনো মাতলো না, আমি যাই। ওই দেবো, তুই পিছে ডাকো কেনে? আগে কও না কেনে ঘরো থাকতে সবটা? ও আব্বা, তাইন ঘরো থাকতে আমার মন থাকে না, যেবলা তাইন আটা ধরইন, ও মনে হয়। ও যে সত্যি। এরে, হুনো না, ইগনোর গো, প্লিজ। তুমার মাথা যখন গরম, তে তুমি করো, রাইত কইলে তো হয়, যেটা তুমার দরকার লাগে, ওটা কইলে তো হয়, আইনা দিব, অসুবিধা আছে না, আনে না, আমি তো আছি এখনো জীবিত। ই বাড়াই আনলে তো ওটা বুঝো না নি, মাইনষর মাথা গরম অই যায় পিছে দি ডাকলে। জি, আচ্ছা, আব্বা, আর কইতাম না। আচ্ছা, যাও। কি একটা সমস্যার মাঝে পড়ছি, দেখো যে প্রত্যেক দিন খেচার খেচার আরম্ভ করে। বেটিরে এখান শাড়ি দিলাইলে কিতা অইতো, চাহিদা মতো দিলাইলে কিতা অইতো, অসুবিধা কিতা আছে? আচ্ছা। বুঝলাম না, কিতা আততালি দিয়া কিতা বুঝাইতেছে এরা? কইরাম, তুমার মাথা কিতা আজকে ঠিক আছে নি? কেনে, কেনে? ই কথা কইলে কেনে তুমি? না, না, আমি কিতা পাগল না কিতা? তুমার কথা তো বুঝা যার, তুমি আমারে পাগল বুঝাইরায়। আমি পাগল কইছি নি তুমারে? না বুঝবার আগে খালি ফাল দিলাইলা, কইলাইলা এক কথা। মাঝে মধ্যে তুমার মাথা খারাপ অই যায়, মাঝে মধ্যে তুমি উল্টা পাল্টা মাতো। ও আল্লাহ, মাঝে মাঝে আস্তে আস্তে একটু চুপ করি মাতি আর কি। মাথা ঠিক আছে, কিতা কইতায় কও। কইরাম, কইতাম নি? তো কও না তে। কইরাম, আমার তো বাড়ি থাকি বিয়ার লাগি খুব বেশি প্রেশার দিরা। তা তুমি বিয়ার ব্যাপারে কিতা করলায়? ও হুনো চাইন মাত, এত সকাল কেনে বিয়া করতাম? ও যে আমরা দুইজনে এখন প্রেম কররাম, প্রেমও কত মজা না নি? যাউক না আরো কতদিন, করমু না আস্তে আস্তে বিয়া। জি না, জি না, প্রেমও কুনু মজা নাই। প্রেম অইলো গিয়া ওই যে চুরর লাখান আইয়া দেখা করো, ওবায় যাও, হবায় যাও, অনু দেখিলাইরা, অনু কে দেখিলাইবা, আল্লাহ আত্মীয় স্বজন অইন দেখিলাইবা, সর্বনাশ অইযিবো। ইগু অইলো গিয়া চুরি, বুঝছো নি? আসল মজা তো বিয়ার বাদে। কিতা? এখনকু যে সুখ পাইরাম, বিয়ার বাদে কিতা এর চেয়ে বেশি সুখ নি? দূরো, অখন কিওর সুখ, হ্যাঁ? বিয়ার বাদে অইলো গিয়া সারা সুখ। আচ্ছা, তুমি কও চাই, ওই যে তুমার ভাইয়ে বিয়া করছইন, তুমার ভাইয়ে কিতা সুখী না নি? ওই, ওই, ইগু অবশ্য ঠিক কইছো। ওই যে আমার ভাই, ভাবিরে লইয়া দেখছি মার্কেটো যাইন, কততা কিনাকাটা করইন, মাঝে মাঝে হউর বাড়িত যাইন, আর দুইজনে কততা কিনি আইন্না খাইন, আর ঘরর ভিতরে কি আনন্দর মাত, হাসি খুশি, বুঝছো না? ঘুরাঘুরিত তাইন তাইন যাইন। ওই, ওই, আমার মাঝে মাঝে একটু ঝগড়া লাগে আর কি। তারপর এরে, হুনো, ইটা ঝগড়া না, ইটা অইলো গিয়া ভালোবাসা, মহাব্বত। ও, ইটা ভালোবাসা নি, মহাব্বত। তে আমি তো লেট করি কেনে? তুমি ওই জিনিসটা কেনে বুঝো না? কারণ আমরা ওই যে বর্তমানে এখন দেখা সাক্ষাৎ কররাম, চুরর লাখান দেখা সাক্ষাৎ কররাম। তুমার ভাই আর ভাবি তো লাইসেন্স করা, বুঝছো না নি? তাইন তো বিয়া করিয়া বউ লইয়া আইছইন, এর লাগি তাইন যেখানো মন চায় ওখানো তাইন বউ লইয়া যাইতে পারইন, কুনু সমস্যা অয় না। ও, ভাইয়ে বিয়া করি বউ আনছে গেলেন তাইন লাইসেন্সধারী, কুনু সমস্যা নাই। তে আমি আলা কেনে, আমি আলা কেনে নবই রইছি, তে আর আমি আর তুমি চলো জলদি বিয়া করিলাই। তো জলদি বিয়া করতায় তো, জলদি বিয়া করতায়। তো অবশ্যই করিলিমু। এখন তুমার করণীয় কিতা জানো নি? কিতা? তুমার করণীয় অইলো গিয়া তুমার গার্জিয়ান আমার বাড়িত পাঠাইতায়। পাঠাইয়া বিয়ার মাত লাগি বিষয় মাততায়, বুঝো না নি? ও আচ্ছা, তুমি কুনু চিন্তা করি না, আজকে আমি বড় ভাইর লগে মাতমু, আব্বার লগে মাতমু, গিয়াও কইমু আমারে বিয়া করাই দিবো। তুমি যেলা বিয়া করিয়া সুখ পাইছো, আমিও ভাই সুখ পাইতাম। তুমি কি দাঁড়া? এক কাম করো, আজকে বেগো আনছো না নি আইসক্রিম আমার লাগিন? হ্যাঁ, বেগো আইসক্রিম আনছো না? তুমার লাগি আমি আইসক্রিম আনতাম না, তুমি আমার লাগি আইসক্রিম আনো। তুমি কেন খাইবেন বা? চিনলাম না। আমরা কে? আপনে কে? আমি কে কইরায় নি বেটা? আমি তো অইলাম গিয়া ঘটক রজব আলী। আর তুমি তো মনে কয় ইরন ভাইর ফুয়া, নায় নি? জি অয়, জি অয়, আমি তাইনর ফুয়া। আপনে কিতা আমার আব্বারে চিনইন নি? চিনি মানে কিতা? ইরন ভাইর লগে আমার বালা সম্পর্ক। আর তুমি তাইন দুইজনে ইনো কিতা কররায়? আমরা ইনো কিতা করাম? আপনে কিতা দেখরা না নি? আমরা বই রইছি। ও, বুঝছি। তুমাতান দুইজনরে খাঁচাত বন্দি করা লাগবো। ওগো, তুমারে চিনলাম না। তুমার বাপর নাম কিতা গো? জি, আমার আব্বার নাম তেরা মিয়া। ও, হউ যে ফাও গেঞ্জি না, হউ যে লাম্বা, হউ আটু ইমা পর্যন্ত পিছনে, হউ তাইন নি তুমার আব্বা? জি অয়। চিনছি গো মাই, চিনছি। তো ঠিক আছে। জি, আচ্ছা। চালাইয়া যাও, আমিও কাম একটু আগুয়াইলিমু, কুনু সমস্যা নাই। জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ঘটক মানুষ, বুঝছো? দেখো চাইন, দেখো চাইন, তুমি কি সুন্দর একটা সুখর কথা কইছলায়, অউ সুখটা দিল নষ্ট করিয়া। সুখ নষ্ট করলো না, না। বেচারা এখন গিয়া তুমার আব্বার লগে দেখা করবা, তুমার আব্বার লগে মাতবা, আমার আব্বার লগে মাতবা, আরো ভালা অইলো, আমরার লাগি রাস্তা ক্লিয়ার অইলো। ভালা অইবো নি? কুনু বেড়া লাগতো না তো? তারপরে তুমি মাততে অইবায়। আমি মাততাম। আচ্ছা, তে সমস্যা না। আর বেড়া লাগলে লাগউক, আব্বার কাছে গিয়া কইতাম ডাইরেক্ট, "আব্বা, আমি বিয়া করতাম, ভাই, আমি বিয়া করতাম।" আচ্ছা, তুমি যে একটা কাম করলায়, কও চাইন, ই কামটা তুমি ঠিক করলায় নি? তুমি আজকে আমার লাগিন আইসক্রিম লই আইছো না, চকবার। তো মনে হয় হিরো ভাই বাড়ি। এবার কি রাত গেট দেখেছেন? বেটা নি বাড়িত আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কারে চাইরা? ও মাই, তুমি আমারে চিনতায় না, আমি রজব আলী, ইরন ভাই বাড়িত আছইন নি? আব্বা। জি। আব্বা আছইন, ডাক দিতাম নি? ও, একটু তো ডাক দাও চাইন। আব্বা, আব্বা। কিতা বেটি? কে আইছইন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রজব আলী, কিতা খবর? জি, একটু কাম আছিল, আইউক্কা। বউক্কা আব্বা, আমি চেয়ার লই আই। আচ্ছা, তে আনিলো, চেয়ার আনিলো। আছইন নি আপনি? ওই রে ভাই, ভালা আছি। কিতা খবর বলতে আপনার? অউ তো বইতাছি বাড়িত, আর কিতা করতে? এখন তো অবসর নাই নি, ফুয়ায় দোকানদারি করে। মনে কইলে একবার যাই, না কইলে নাই। দোকানো ব্যবসা বাণিজ্য ভালা? ও, আলহামদুলিল্লাহ, ভালা চলে। না, তে ঠিক আছে, অইলেউ অইবো। আচ্ছা, রে পুত। ও ভাই, ও। রাখি দে। তো কিতা রে ভাই? আইছলাম, বুঝছইন নি? ওই যে আপনার হুরু ফুয়া, হ্যাঁ। তারে কিতা বিয়া শাদি করাইতা না নি? অউ যে এক মাত মাতলে, ইগুরে কিতা বিয়া করাইতাম ভাই, কও চাই? এক নম্বর তো অইলো বেকার, কিচ্ছু করে না। তারপরেও মাথার মাঝে কিছু চিট আছে, মানে দোষ আছে। অখন কার ফুরি আইনা আমি কও চাই, অখন ইনো দিতাম আইনা তারে আর আইনা নষ্ট করতাম। ভুল কররা ইরন ভাই, ফুয়ারে বিয়া করাইলাও, অইলে শেষে বিপদো পড়ি যাইবায়। বিপদো পড়ি যিমু? কুনটা বুঝলাম না রজব আলী ভাই, আমার ফুয়ায় এমন কি কাম করছে যে আমি বিপদো পড়ি যিমু? অউ কেনে কইলাম ইখান বুঝো না নি? যেতা দেখিয়া আইলাম রাস্তাত, ইতা কওয়ার মতো নায়। কিতা দেখিয়া আইছো বা? আমি কুনটা বুঝলাম না। কও না আমারে, খুলিয়া না কইলে আমি বুঝমু কিলা? খুলিয়া কিতা কইতাম না, তুমি বুঝো না নি? তুমার কিতা বা? তুমার ফুয়ায় এক ফুড়ির লগে, বুঝছো নি, মাতের, মানে প্রেম করে নাকি। ইস, আমার ফুয়া কিতা অত দূর আগবাড়ি গেছে নি? আল্লাহ, নাও গাইলে আমি এমনে কইরাম নি। না রে বো, আমি বিয়া শাদি করাইতাম নায়। হে তারা তারা যেতা করুক, দেখরা নায় নি, এগুরে বিয়া দিয়া হে প্রতিদিন খালি আমারে দুষে। আমি বুলে তারে বিয়া করিয়া তার জীবনটা নষ্ট করি দিছি। আব্বা, কইতে চাইরাম, ছোট ভাইসাবরে বিয়া করাইলাউক্কা। আমারও ঘরো একলা একলা ভালা লাগে না। তুমি অখনো রইছো নি বেটি পুত? আমি তো কইতাম পারি না। আচ্ছা রে পুত, যাও, আমরারে দুই কাপ চা দিলাইও। জি আচ্ছা আব্বা। আচ্ছা, আচ্ছা। চিনি একটু কমাই দিও আব্বারে। জি আচ্ছা। লাল চা দিলাইও। লাল চা ভালা লাগে। ওই, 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 গোত্র বিল লাল চা জি আচ্ছা। কথা অইছে, ওই ইরন ভাই, কথা বুঝো। ই যে কইরা করাইতায় না বিয়া, ই কথা তুমি কুনু সময় কইও না। বিয়া করাইলাও, তুমার ভবিষ্যৎ ভালা অইবো, নাইলে বিয়া ফুয়ায় কুন কাণ্ড করবো আর কুন বেড়াত পড়বায়, মান সম্মান তুমার আর অইবো। আরে ভাই, এমনে তো ফুয়ায় খালি দুষে, বড়কে খালি আমারে দুষে, আটতে বইতে দুষে, আমি বুলে তার জীবন নষ্ট করি দিছি বিয়া করাইয়া, আর অখন অগুরে বিয়া করাইয়া আরো দায়ী অইতাম নি, যেলা আছি অলাউ ভালা। বুঝরা না ইরন ভাই, বুঝবায় আরো কয়দিন পরে দেখবায় নে। ও ইরন ভাই, বিয়া অইলে গিয়া বুঝছো নি, ডিল্লিকা লাড্ডু, যে খাইলো, এ পস্তাইলো, যে খাইলো না, হেও পস্তাইলো। ইখান অবশ্য ঠিক কইছো রজব আলী ভাই। অউ দেখো, বড় ফুয়ারে বিয়া করাইছি, হে খালি দুষের আমারে, কেনে বিয়া করাইলাম। আর অখন যুদি ছোট ফুয়ারে বিয়া না করাই, হেও আমারে দুষবো, কেনে বিয়া করাইলাম না। তা আচ্ছা, ও রজব আলী ভাই, ভালা একটু কইন্যা অইন্যা আছে নি তুমার গেছে? বারা আর কইনা তুকাইয়া কিতা করতাম? তুমার ফুয়ায় যে ফুড়ির লগে প্রেম করে, অগুউ মাতিয়া দিলাই। ও হুনো চাই এবলা, কার ফুড়ি, কার নাতি, কার কিতা, ইগু আমি জানিও না, হুনিও না, আন্দুই করে বিয়া করাইলিতাম, তে কিতা করবা? ভাই হুনো, ইরন ভাই, আমি সব খুঁজ খবর ই ফুড়ির লইছি, কুনু সমস্যা নাই। আর অখানো যুদি বিয়া করাও, যুদি তুমার ফুয়ায় মানে না, অগু করাইলাম নে, কুনু সমস্যা নাই। আচ্ছা রে বা, বুঝছি রে বা, বিয়া যখন করাইতাম, তে দেখিয়া হুনিয়াউ করাই, হে মানতো না কেনে, মানতো অইবো। আর যুদি দেখি ইগু জাতে মতে সব বায় ভালা আছে, তে অগুরেও করাইলিমু, অসুবিধা কিতা আছে? ও অগুরু জাতে মতে সব দিকেউ ভালা আছে, কুনু সমস্যা নাই। আচ্ছা, তুমি যুদি খুঁজ খবর লইয়া থাকো, তে আমারে একটু লোকেশন দেও, আমি বুঝি তো আগে। ও দিমুনে, দিমুনে। দরকার লাগে তুমার অউ ফুড়ির বাড়িত তাইর বাপর লগে না মিলাইয়া দুই চাইর কথা মাতাইলে বুঝিলাইবা, বুঝছো নি কিতা কই? আচ্ছা, তে ঠিক আছে, তুমি এক ব্যবস্থা করিলাও, তার বাপর লগে মিলানির আমারে। আর নাইলে আগে একবার আউট তো একটু দেখিলাই না, বা কেমনে কিতা। সমস্যা নাই, বাজার, এমনি বাজারে দি চা ফুটা খাইয়া খাইয়া বুড়ির বাপর লগে বইয়া দুই কথা মাতি দিবা। ওগু ভালা অইবো, ওগু সবচেয়ে ভালা অইবো। আচ্ছা, তে চা দিকে আনে না বউ, কই গেলা বেটি? কই বেটি ভূত? ও তো ভাই, ভাই হুনো, আমার অত তাড়াহুড়া নাই। যাইমুনে, কত অইছে বুঝছো নি? হ্যাঁ। ওই যে লাগাবাড়ি তোমার তানোর সদরুলর ফুড়ি। ও, কিতা অইছে এখন সদরুলর ফুড়ি? ওগু তার লাগি এখান মাত, তুমি মাতো না কেনে, আমার একটু সাথ দেও, মাতো রে বা। ও, নসাই আলোরা মসলে, এখন তুই কিতা আমারে ও তোর লাখান বানাইতে নে? না, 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 আমার লাখান না রে বা, আমারে সাথ দিলে বুঝছো নি, আমার একটু উপকার অইবো আর কি, বুঝছো নি? সদরুলর ফুড়ি কিতা, দামান কিতা করে? লন্ডনি দামান পাইছি বা। আচ্ছা রে বা, তোর যদি ফায়দা অয়, তে আমি মাতমু, 100 বার মাতমু, ইনো অসুবিধা কিতা আছে? আচ্ছা, আগে চা খাইলাই দে। কই বেটি বৌমা, এখনো দিলায় না চা, বাক্কা সময় অই গেছে। ও বেটি ভূত। জি আব্বা। তা আনিলাও তে, তোমার চাচা নু যাইতা কি? আব্বা, আমরা। আচ্ছা রে ভূত। এই, আস্তা দিন খালি টই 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 করি কই ঘুরস, আমারে কথা কছাই। দোকানো গেলে না কেনে? তো রে বাবা, এই তোমার দোকান, দোকান দিয়া আমি কিতা করতাম? আর রুজি পয়সা করে, টেকা পয়সা রুজি করিয়া খাইতো কে আমার? তোমার মাথাত সমস্যা মে, তুমি যদি দোকানখানো যাইতায়, তে আমার এই দোকান বন্ধ করিয়া এখন অনো আওয়া লাগে না, বুঝছো নি? ভাত চাইরটা খাওয়া লাগে না গিয়া, দোকানখান বইলো এনে দোকানখানো গিয়া। কেনে তোর সমস্যা কিতা রে? অইছে রে ভাই, জ্ঞান দিও না। টেকা পয়সা রুজি করি আমি খাওয়াইতাম কারে? আমার তো এগু বউ নাই। এই, ই কিতা কস? বউ নাই মানে? মানে বুঝো না নি বাবাই, তুমি তাইন তো বিয়া করিয়া কি সুখে আছো। আমি যে ডালো উকাইরাম, ইটা তুমরা দেখো না নি? তুমিও দেখো না, আব্বায়ও দেখইন না। ই মরার বুদ্ধি তোরে কিগিয়ে দিছে রে, হে? আর যা করস না কেনে, বিয়ার নাম বুলেও মুখো লইস না, বিয়ার নাম, বিয়ার জ্বালা তুই জারতে পারতে নায়। ভাই, আমি কিন্তু বুঝি লাইছি, তুমি আর আব্বায় চাইল কররায়, আমারে বিয়া করাইতায় না, আর আমার সয় সম্পত্তি কে খাইতো? তুমি খাইতায়। বিয়া যে কি জ্বালা রে ভাই, আমি নিজে বিয়া করিয়া নিজে বুঝরাম। তোর দোয়াই আল্লার, তুই আমার ভাই আছস, তুই আমার দুশমন নায়, কিন্তু তোরে অখানতা কইরাম, তোকে বিয়ার নাম খান লইস না, আর জীবন খান শেষ করিস না। ভাই, বুঝি লাইছি রে ভাই। ভাই, তুমি যে কেনে ইতা কররায় ভাই, তোমার তানর আমার সুখ সয় না। আমারে বিয়া করাইলে কিতা অইবো? আমি বালা থাকমু, বালা খাইমু, হউর বাড়ি যাইমু, ওটা তুমরার সহ্য অর না। ঠিক আছে ভাই। এই, তুই কিতা আমার দুশমন নি? তুই আমার মার পেটর ভাই না নি? হে? তে তুই আমার দুশমন অইতে কিতার লাগি? তোরে বালা বুদ্ধি দিরাম, অন্য যেছতা কর ভাই, বিয়ার নাম লইস না, ভুলেও লইস না। আমি ও মার পেটর ভাই দেইখো তো ভাই, সম্পত্তির ভাগ পাইলিমু দেখিয়া, আমি বিয়া করলে কিতা অইবো? আমার বাইচ্চা কাইচ্চা অইবো, এরা ভবিষ্যতে সম্পদর মালিক অইবো, এর লাগি তুমি তাইন আমারে বিয়া করাইতে চাইরায় না ভাই। এই, মাকাল্লো লাখান মাতস কেনে রে, হে? তুই বিয়া করলেও জাগার বাট পাইবে, বিয়া না করলেও তো জাগার বাট পাইবে। জাগা লইয়া ইনো তুলস কিতা? জাগা লইয়া মাতস কেনে? বুঝলাম না। বাট তো পাইলাম বা, কিন্তু আমি মরি গেলে আমার ইতা ভোগ করবো কে? তোর সম্পত্তি তুই ভোগ করিয়া মর, ইনো তোরে না করছে কে? তবে বিয়ার নাম লইস না। কেনে বিয়ার নাম লইতাম না? তুমি বিয়া করছো না নি? তুমি তো বিয়া করিয়া কি সুখে আছো, বউয়ে ভাত তুলিয়া দের মুখো, খাইরায়, দোকানো যাইরায়, আইরায়। এই, ইতা বিয়া কিতা করছি না আর কিতা করছি বে, আমি নিজেও বুঝরাম না বে। আমার তো এক সেকেন্ডর আরাম নাই, এক সেকেন্ডও ঘরো শান্তি নাই ঘরো। তুই তোর লক্ষ্মী ভাই নু আমার, তুই বিয়া করিস না। আর যেছান থাকো, তোর যেবলা যেতা লাগে ভাইরে কইস, তোর জাগা যদি 1 ডিসিমেল বেশি লাগে নিস কি ভাইর কাছে, কিন্তু বিয়া করিস না রে। আমি চাই না তুই তোর মতো ভাই, আমি বুঝি লাইছি ভাই, তুমি যে চালাকি কররায় ভাই আমার লগে, আমারে বিয়া করাইতে না দেখিয়া। ভাই, যেত কও না কেনে, চাবি লারা দেও না কেনে, কুনতা লাভ অইতো না, আমি কিন্তু বিয়া করমু। হুন রে বা ভাই, তোর ভাবিয়ে আমারে জ্বালাইতে জ্বালাইতে আমার জীবনটা তামা তামা করিলিছে। এখন আমি ফস্তাইরাম কিতা জানোস নি? কেনে বিয়া করলাম। অউ ফস্তানি 24 ঘন্টাও খালি ফস্তাই, কেনে বিয়া করলাম, কেনে বিয়া করলাম, কুনু আগাও পাই না, মাথাও পাই না। অইছে, অইছে ভাই, আমারে বুঝ দিও না, আমি ফস্তাইরাম, আমি কেনে বিয়া করলাম না। তুমি আমারে জ্ঞান দিরায় বিয়া করতাম না, ইতা চালাকি মনো করো, আমি বুঝি না নি ভাই? বিয়া অইলো দিল্লি কা লাড্ডু, বুঝছত নি? খাইলেও ফস্তাইবে, না খাইলেও ফস্তাইবে। আমি খাইয়া ফস্তাইরাম, ফস্তাইরাম আমি। অইছে ভাই, আমি ফস্তাইলে ফস্তাইমু, আমি অখন বাড়িত যাইমু, গিয়া আব্বারে কইমু আমারে বিয়া করাইতা, তুমি খালি মতটা দিও। ফস্তাইস না রে ভাই, ভাই ফস্তাইস না, বিয়াখান করিস না, আর ই জীবনটা নষ্ট করিস না, লাস্ট বারর মতো তোরে বুঝাইরাম। ভাই, দয়া করি তুমি যাওগি ভাই, যাওগি। আমার মাত তোর ভাল লাগের না? না, আমার ভাল লাগের না ভাই তোমার মাত। ভাল লাগের না? না, না, ভাল লাগের না। ঠিক আছে, একদিন ফস্তাইবে, অউ দিনর লাগি একদিন ফস্তাইবে, যা। আচ্ছা, যা, ফস্তাইলে ফস্তাইমু ভাই, ফস্তাইমু। তুমি আর ভাই নাকি, তারে বুঝাও। ফেরত খানোর, এখান তার ছোটবেলা থাকি তারে এক অভ্যাস। এখান ওখান উবাই কইলেও হবাই, হবাই কইলেও হবাই, খালি উল্টাইতো। ফেরত খানোর। ভাঙ্গিলিমু আজকে। আইজ তুমরা ঘরো থাকতায় না। তুমরা কিতা মনে করছো? তুমরা কিতা মনে করছো আমরারে? আমারে কিতা মনে করছো তুমরা? হে? তুমরা সুখে থাকতায়, শান্তিতে থাকতায়? কিতা ছোট ভাই? কিতা ছোট ভাই? কিতা অইছে ছোট ভাই? ইতা করো কিতা কইরায়? তুমি তাইন তো বিয়া শাদি করিয়া বালা সুখে আছো, হে? আর আমি খাওয়া অইয়া, ও তিনতলা ছাদো অইয়া, ছাদো অইয়া কিতা করতাম? তুমারে দেখতাম, হে? ডাক দেও, ডাক দেও। হে? ইয়ারে কিতা বে, কার লগে মাইর লাগছে? অত চিল্লাচিল্লি করে, কিতা অইছে বে? মাইর লাগছে? এই, আস্তে। কিতা আস্তে অইতো, কিতা আস্তে অইতো, আমার কথা আগে হুনো। আস্তে। এই, এই, বাবা, এই, তুই আত তুলিস কেনে? দেখরায় নি, কামটা কিন্তু বালা করে না। আচ্ছা, আমি দেখরাম, কিতা অইছে কইতে না নি, তুই কিতার লাগি চিল্লাস কেন, আমারে কইতে না নি? আমারে বিয়া করাইতে না নি? তাইন বিয়া করিয়া দেখো, বউ লইয়া কি সুখে আছইন, ডায়মন্ডর কানর দুল, কতটা দিয়া সুখে। ভাই, তুমি কিতা আমার বিয়া করাইতে না? চিল্লাইয়া মাতলো নি, বেটা, আস্তে আস্তে মাতলো তো, আমারে কইলো তো, তোর ভাইরে কইলো তো, তোর ভাবিরে কইলো তো, আমরা ইগু সমাধান করতাম পারি নি, এটার লাগি আগুন লইতে চিল্লাইয়া। বিয়া করতে না নি? এই, এই পাগল, তোর ইতা কুবুদ্ধি তোরে কিগে দিছে কছাইন, হে? মানে, কুবুদ্ধি কিতা, হি? ছোট ভাইয়ে বিয়া করতে চাইরা বিয়া করবা, ছোট ভাই তো বিয়া করতে, ইটা বালা কথা। ও ছোট ভাই বিয়া করো, আমার মত আছে। আমি জানি, আমি জানি, আমি বিয়া করিয়া কি ফেরার মাঝে আছি। এই, তোরে অত করি বুঝাইলাম রে, তোর বাদেও তোর কানেদি হামায় না নি বিয়া করতে না করি। এরে, তুমি খাওয়াইবায় নি, খাওয়াইলে তাইন খাওয়াইবা, তুমার সমস্যা কিতা? কেনে কই বুঝস না, না নি? বুঝস না, এই, তুই আমার জীবন তামা তামা করছত, আমি চাই না আমার ভাইর জীবনটা তামা তামা অউক। ও তুমি কিতা কইলায়? আমি তুমার জীবন তামা তামা করিলিছি? ই কথাটা মুখেদি আনতে একটু খারাপ লাগলো না তুমার, হি? আমি কিতা করছি তুমার লগে? কিতা আমার কষ্ট দিলাই তুমারে? এই, মুখ বন্ধ কর, মুখ বন্ধ কর, আর বাড়িস না। কিতা আমি করলাম তুমার লগে, তুমি কও আর বাড়িস না? আর ফেসাল মারতে না কইছি নু। তুমরা ফেসাল বন্ধ করবায় নি? তুমরা চাইরায় আমার বিষয়টারে তুমরা ধামাচাপা দিয়া আমারে বিয়া করাইতা না। আল্লাহ, আল্লাহ, আল্লাহ। এই, হ্যাঁ, বিয়া করাইতা না। ফাটার লাখান চিল্লাইরে কিতা লাগি? চিল্লাইলাম কিতা? এই, তুই কিতা আছাও বিয়া করতে নি? অয়, আমি করতাম বিয়া। বুঝা কইরে নি? অয়, আমি বুঝা কইরাম বাবা রে, বিয়া করতাম, বিয়া করতাম। আচ্ছা, তুই ইখান গাঁওগর মানষরে না হুনাই আস্তে আস্তে নু কইছি মাতবার লাগি। হুনো, গাঁও, এই গাঁও না, আও, আও, আমার ইয়াল্লা, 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 তুমি মারো। বাবা। ওই মারো, খালি মারো আমারে। আচ্ছা। ছোট ভাই, ছোট ভাই বিয়া করাইবা তো, তুমি কেনে ইতা চিল্লাচিল্লি করো? আস্তে মাত, আস্তে মাত, তুই কইছস যখন বিয়া করতে, আমি বিয়া করাইমু তোরে, কুনু অসুবিধা নাই। বিয়া করবায় নে। তে জলদি করাও। বিয়া যে করতে আমি তোরে বারবার জিগাইরাম, বুঝা কইরে তো। ও ভাই, আমি বুঝা কইরাম। পরে কিন্তু আমারে দুষতে পারতে না, আমি তোরে সাফ সাফ না করলাম। না রে বাবা, তুমারে দুষতাম না, আমি বুঝিয়াউ কইরাম। আচ্ছা, তে যা, আমি রায়বারর লগে মাতমু। রায়বারর লগে মাতা লাগতো না, কইন্যা আমার ঠিক আছে। এ? ই কিতা কইবে, কইন্যা ঠিক আছে? ই মাথা খারাপ, ই মাত মাতছ নি? তোরে বিয়া করাইতাম আমি, তুই কইন্যা দেখতে কিতা রে? আমি কইন্যা দেখমু। আব্বা বুঝছইন না নি, ছোট ভাইয়ে কিতা কইরা? তানর পছন্দ করা আছে, ওই যে কটক চাচায় কইয়া গেছলা, ও ফুরি। কিতা কটক চাচা কইয়া গেছইন? তানর সম্পর্ক আছে এক ফুরির লগে। ই কিতা কস? অয়। চাইস রে ভাই, সম্পর্কওয়ালা ফুরির লগে বিয়া করিস না বুলে, ই ফুরির লগে বিয়া করিস। সম্পর্ক করছত, বালা কথা করছত, কিন্তু ইগুরে বিয়া করিস না, নাইলে মরি যিবে, তোর জীবন শেষ অই যিবো, শেষ অই যিবো, একেবারে শুটকি মাছর লাখান হুকাইয়া শেষ অই যিবে তুই। তুমি ঘরো যাও, তুমারে বুঝাইমু। ভাই, তুমি কিতা কইতে চাও? যেগুর লগে সম্পর্ক করছি, তাইরে কিতা বিয়া না করি অইন্য গুরে করতাম নি? তার মানে তুমি আমারে তাইর গেছে বেইমান বানাইতায়? না, না, আমি বেইমান অইতাম না। ও ছোট ভাই, ও তুমি ঠিক কথা কইছো, যারে বালা পাও তারে বিয়া করবায়। আব্বা, হুনছইন? উদর লগে কিলা উলা জিও দের। ইয়া আল্লাহ, তুমরা যুদি খালি একগে তনে আরগে খালি ফেসাল করো, তে তো আমি কুনু জিনিসও সমাধান করতাম পারতাম নায়। এই, তুই কিতা আছাও জুয়ার কান্দো লইলিতে? জি অয় আব্বা, জুয়ার কান্দো লইলিতাম, লইয়া দেখিলাই আব্বা, একবার কিলা ভাইয়ে খালি কয় তাইর জীবন বুঝি তামা তামা অই গেছে। তা আমার জীবনটা তামা বানাই একটু দেখি শুনানি অয়। আচ্ছা তে যা, আমি রজব আলী ঘটকর লগে মাতিয়া দেখি কিতা করা যায়। ইনো কিতা করতায়? ইনো দেখা দেখি কিচ্ছু তো নাই। হে যেগুরে বালা পায়, ইগু কালা অইলেও বালা, দলা অইলেও বালা। বুঝছো? বুঝছি রে বা, তে তো একটু দেখিয়া হুনিয়া আনতাম না নি। এরে, ইনো কালা অইলেও বালা, দলা অইলেও বালা কিতা? কালা অইলে ইনো আমার আপত্তি আছে, ইনো আমি রাজি অইতাম নায়। ভাবি, চাইও বেড়া লাগাইবায়, বউত কষ্ট করিয়া আব্বারে আর ভাইরে রাজি করছি। অখন কিতা তুমি চাইরায় নি এটা বেড়া লাগাইতায়? কইন্যা সুন্দর আছে ভাবি, কুনু কালা উলা না। ইয়া, তে তো বালা, সুন্দর অইলে আমার কুনু সমস্যা নাই। আচ্ছা, তে তুমরা ঘরো যাও, আমি যাই অখন দেখি রজব আলী যে পাইনি গিয়া আরি, ঘটকগুরে। জি, আচ্ছা। আচ্ছা, যাও। যাইরাম। যার মাত্র নাই ব্যাপারে কুনতা, চিল্লাচিল্লি করিস না, পাগলর লাখান ঘরর মাঝে। লাগে যেমন মাইর লাগাইছা। আমি চিল্লাইরাম না, মাত অইছে নি? ওই যে ঘরো যা। যাও, ঘরো যাও, আইরাম। কিতা? কিতা? হি, তুমার সমস্যা কিতা অখন আমারে কও। তুমি কিতা কইছো? বালা যারে পাও তারে বিয়া করতো না। মানে কিতা? তুমি আমারে দিয়া খালি সবতা বুঝাও, আঙ্গুল যেছা বায় রাখো, সব আঙ্গুল আমার বায় দেখাও। আমি তো বুঝরাম, আমি বুঝরাম, আমার একদিনে এক বছর যার না, এক বেশি জানি। বেশি একবারে কুনু মাতি না দেখা না নি, কুন শখটা পূরণ করো আমার? আর ছোট ভাইয়ে বিয়া করতো বালা কথা, যারে বালা পায় তারে বিয়া করে। ছোট ভাই বেপুরুষ, তুমি একটা কাপুরুষ। আনলে বুঝবায় তো, আনলে বুঝবায়। বড় ছোট ভাই আর আনলে বউ আনলে এমনে বালা করি বুঝবায়। ছোট ভাইয়ে বউ আনলে এমনে বুঝবায়। তুমারে আমি বুঝাইমু সবার আগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি? জি অয়। আমিও তুমার গেছে যাইতাম আছলাম, অউ বারাইছি তুমার বাড়িত যাইতাম। কেনে ভাইসাব কও চাই? আরো তো কেনে, তুমার গেছে মানুষ কিতার লাগি যায় তুমি বুঝো না নি? বুঝছি, তুমি তো রে ভাই আমারে তো কুনু গুরুত্ব দিলায় না। ও গুরুত্ব দিছি না, গতিকে তো যাওয়া লাগে। তুমি যে ফুরির লাগি মাতছিলে, আমার ফুয়ার কথা মাতলায় না নি? অয়, অয়। তো অগুতার একটা ব্যবস্থা করো তুমি, পারবায় নি ব্যবস্থা করতায়? ও কিতা কও ভাই, আপনে যুদি কইন তে আমি তো ব্যবস্থা করিলিমু। আমি তো অইলাম গিয়া ঘটক রজব আলী, আমার কথাত নাই কুনু তালিবালি, আমার এক কথা বা 100 কথার সমান। আচ্ছা রে বা, বুঝছি, তে এক কাম করো, ও ফুরির বাপরে এরারে কও যে আমার বাড়ি ঘর আইয়া দেখতো, আমার ফুয়ারে দেখতো, আর বাদে আমি যাইমু নে, তারার যুদি পছন্দ অয়, তারপরে না আমি যাইতাম। ই কিতা কইন হিরণ ভাই, আপনে উল্টা মাত মাতইন কেনে? আপনে অইলা দামান্দর বাপ, আপনে গিয়া আগে দেখতা, তারা বাদে আইয়া না দেখতো। না রে বো, আমার দেখাদেখির কাম তো আমার ফুয়ায়ও বাট্টি করি দিছে, তারা আইয়া দেখিলউক, তারার যুদি দেখিয়া পছন্দ অয়, তে আলহামদুলিল্লাহ। ও কিতা কও হিরণ ভাই, ফুয়ায় কাম বাট্টি করলো কিলা? ও হুনো চাই, ফুয়া আর ফুরির সম্পর্ক, তারা একে আরগুরে বালা পায়। ইনো আমার আর দেখাদেখির কিতা আছে কও চাই? ফুরি যুদি কালা অয়, তবুও বালা, দলা অইলেও বালা, ফুয়ার যখন পছন্দ, আর আমি ইনো আর মাতিয়া কিতা করতাম? তারা যুদি ফকির অয়, রাস্তার অয়, তার উপর ফুয়ার পছন্দ, আমার ইনো কিচ্ছু করার নাই। তারা যুদি পয়সাআলা অয়, তা আমার ইনো কিচ্ছু করার নাই। ফুয়ায় যখন পছন্দ করিলিছে, তুমি এক কাম করো, তারারে কও আইয়া দেখিলিতো, দেখিয়া যুদি ভাই পছন্দ অই যায়, তে এক তারিখ ফালাই দিবো নে তারা। ও, তে আর আপনে আর দেখতা না, তারারে লইয়া আইতাম। ও, তারারে লইয়া আইতা না, তে কিতা করতায়? কুনু সমস্যা না, তারার লগে আমি গিয়া মাতিলিমু। আচ্ছা, তে মাতিলাও। তারার লগে যেন গিয়া আমি কইরায় মাততাম, আপনার কুনু চাহিদা আছে নি, চাওয়া পাওয়া? অউ রে বা রজব আলী ভাই, তুমার লগে আমার মাততে ইচ্ছা অয় না। আমি যখন কইলাম যে আমার ফুয়ায় যখন পছন্দ করিলিছে, ফুরিও ফুয়ারে পছন্দ করিলিছে, তারা তারার সম্পর্ক আছে, ইনো আমার আর তুমার কিতা কও চাই? দেখরায় না নি, আমি কইন্যা দেখাত যাইরাম না, আর ইনো চাওয়া পাওয়া আমার কিতা? ও আচ্ছা, আচ্ছা, বুঝছি। মিয়া বিবি রাজি, ক্যা করেঙ্গা কাজি। ইনো তো দেখরাম হিরণ ভাই, তুমারও কুন্তা করার নাই, আমারও কুন্তা করার নাই। অখন কিতা তারারে তারিখ দিলাইতাম নি? হ্যাঁ, তারা যুদি তারিখ নিতো চায়, তে দিলাইবা, অসুবিধা কিতা আছে? আর যুদি তারা যেদিন আজকে আইতো চায়, আজকেও কই দিবা, কালকে আইতো চায়, কালকেও কই দিবা। তারার সুবিধা যে সুবিধা, আমি তো বাড়িত আছি, খালি আমারে একটা ফোন দিবা, বসছে। কুনু সমস্যা নাই, আমি তুমারে ফোন দিলাইমু নে। আচ্ছা, তে যাও। তে আর অখন আমি যাইগি? আচ্ছা, যাওগি। তুমিও কামটা আটাইলাও, যত তাড়াতাড়ি পারো। কুনু সমস্যা নাই ভাই, হিরণ ভাই, আমি ইগু কাম চালাই দেব। আচ্ছা, আচ্ছা রে ভাই, ওকে। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, তুমি আমারে একটা কথার উত্তর দেও চাইন। তুমি বিয়ার আগে আমার লগে অত সুন্দর সুন্দর মিষ্টি মিষ্টি মাত মাতলায়, কিন্তু বিয়ার পরে তুমি আমারে অখন পাত্তা দেও না, কারণটা কিতা? কেনে, তুমি কিতা অসুখী না কিতা বিয়া করিয়া? হ্যাঁ? তুমি আমারে বিয়ার আগে কিতা কইছো? বিয়ার পরে বুঝি খালি সুখ আর সুখ। কই, আমি তো কুনু সুখ দেখি না। কেনে, তুমার ইলা মনে অয় কেনে? কেনে, তুমি আমারে দিয়া ঘরর কুন কামটা না করো আমারে কও চাইন? ওটা আনো, হটা আনো, ওটা করো, হটা করো, কাপড় বাইঞ্জ করো, কততা করি। এরপরেও তুমি আমার লগে মিষ্টি মিষ্টি মাততায় তো দূরর কথা, তুমি আমার লগে আরো উল্টা আচরণ করো। কিতা এমন কামটা করিলাও, হ্যাঁ? তুমারে দিয়া আমি সবতা করাইলাই, কিতা করাইলাই তুমারে দিয়া? তুমি তো কিচ্ছু করো না। কেনে, তুমি করাও না নি? তুমি তো আমারে দিয়া সব কাম করাও। কেনে, কাপড়টা পর্যন্ত কে ধইয়া দেয়? আমি ধইয়া দেই। শরমর জ্বালায় আমি মাতি না, যুদি নি ভাবিয়ে দেখিলাইন। আর কিতা করাইতায় আমারে দিয়া? কাপড় ধোয়া লাগের দুই ভাই, সমস্যা কিতা? ইনোর মাঝে অত মাত কিতা, হ্যাঁ? অত মাত কিতা? ওটা মাত কিতা নি? এরপরে রাতকে তুমি ঘুমাও, আমারে তুমার মাথা আছে দলে কততা করা লাগে। বউর সেবা কররায়, বেশি লম্বা লম্বা মাতরায় না কিতা? যে মুখো ধরিয়া যে দেই, এগুন ভুলি যাও না কিতা? বাটর গুন লইতায় না কিতা? না, না, ভুলছি না। আগে কেনে আমি বুঝলাম না। আমার ভাইয়ে যে কইছিল, বিয়ার স্বাদ বুঝবে নে বিয়ার পরে, অউ বুঝরাম। কিতা ভাইয়ে কইছিল, হ্যাঁ? বিয়ার স্বাদ কিতা? কি যে স্বাদ, আমি ওইটা বুঝরাম। ভাইর কথাও ঠিক, বাপর কথাও ঠিক। কথায় আছে না নি, দিল্লি কা লাড্ডু, খাইলেও পস্তাইবা, না খাইলেও পস্তাইবা। এর লাগি না আমি অখন গিলতে পারলাম না। গিলতে পাররায় না, না নি? বাক্কা সুন্দর তুমার মুখো কই ফুটছে, না নি? লইলিতায়, তুমারে দিলাইতাম অখন এক চুব। খাইলিতায়, না নি? চাইরায় নি, কেউরে হুনাইতায়? চাইরায় নি? না, অউ শরমো তো আমি খালি হুনিলেই বা দেখিয়া, তার আমার উল্টা। তো অউ শরমো যখন মাতরায় না, তো মুখর মুখখানটা বন্ধ করিলাও, বুঝছো নি? আর না লইলিবায়। আচ্ছা, আচ্ছা, চিল্লাইও না। ভাবি তারা, ভাই তারা হুনবা। তুমার আল্লার দোয়াই। ভাবি তারা, ভাই তারা হুনবা। তার মানে বুঝো শরম না নি? তারা হুনলে শরম অইবো না নি? বউরা তো কুটনা খাইরায়। তো বউরা যখন কুটনা খাইতায় না, তারা যখন হুনতো নায়, তে যাও, সুন্দর মতো ফাঁক ফুটাত যাও, গিয়া বউর লাগি কিতা করবায়? কিতা করবায়? বউর লাগি সুন্দর করিয়া এক কাপ কড়া লিকার দিয়া রং চা বানাই লই আইবা। আচ্ছা, ও হুনো চাইন একটা মাত। এখন তো রাইত 12টা বাজে না, এখন হেবেলা আমার তো 10টা বাজে। ভাবি পাকঘরো আছইন, অখন যদি আমি চা আনি তুমার লাগি, তাইন যদি আমারে প্রশ্ন করইন, "ভাই, চা কিতার লাগি?" ভাবি প্রশ্ন করবা, "ভাই, চা কিতার লাগি? তুমার মুখো কিতা মেরা ফিটা দেওয়া নি?" ভাবি, আমি খাইতাম, আমি খাইতাম। ওর কথা কওয়ার দরকার। আমি যে খাইতাম কইমু, তখন ভাবি কইবা, তাইন বানাই দিবা। না, না, তখন ভাবিরে কইবায়, ও মাথার মাঝে মনে অয় ই বুদ্ধিটাও নাই। ভাবিরে কইবায়, "ভাবি, আমি আমার মন মতো চা বানাইয়া খাইতাম, ওটার লাগি আমি বানাইরাম, চা দিয়ারেও কইরাম না।" চা। জি আচ্ছা। আল্লাহ, আল্লাহ, কেন যে বিয়া করছিলাম, সুখ আমি পাইরাম পদে পদে। ভালোবাসার যে কি সুখ, সুখ আর সুখ মিষ্টি। আল্লাহ। আল্লাহ। এরে, এরে, হুনরায়নি? আবার দিলে নি ডাক? দরকার আছে লাগি ডাকছি। দরকার ছাড়া ডাকিনি? কিতা অইছে কও? আল্লাহ, মনো নাই নি কিতা কইছি? তুই তো 101টা কস, কুনটা কইছস আমি, আমার মাথা থাকি গেছে, কইলা, কিতা পয়লাতে কইলা? গতকালকে রাত্রে তুমারে একটা কথা কইছিলাম, মনো নাই নি? না, আমার ভুলি গেছি তো, কইলা, আমার কইলা কিতা, অত ফেসাইস না। দুলাভাইয়ে আম্মারে একটা সোনার চেইন দিছইন, এখন তুমি যুদি একটা সোনার চেইন না দেও, তে আমরা ছুটো অই যিমু না নি? বাদে তোর মাত, যখন যা। আমারে মারিলা, আমারে মারিলা। তোর দুলাভাইর টেকা আছে, তোর দুলাভাই দিছে, তা আমি দেওয়া লাগবো নি? আর ছুটো অইতাম কিতা, এনে বড় অইতাম কিতা? হ্যাঁ? আমি বুঝলাম না, তুমি মানষর লগে প্রতিদ্বন্দ্বিতা কিতার লাগি আমি করতাম? হাও, কাউ কেনে ইলান কুদিয়া ইরা। আমারে জ্বালাইয়া শেষ করি লিছ, তোর আল্লাহর দোয়াই, অন্তত পক্ষে আমার কয়টা দিন শান্তিতে থাকতে দে। এরে, হুনো না, আমার আল্লাহর দোয়াই, আমার আম্মারে সোনার চেইন একটা বানাইয়া দিলাই, তে আমরা দুলাভাইর থাকি একটু উপরে নাই, আমার দোকানো লাল বাতি। কিল্লাই বিয়া করছি? তোর দুলাভাই তখন বিদেশ, বেটায় দিতেও পারে। বেটার লগে আমার প্রতিদ্বন্দ্বিতা করে কুনু লাভ নাই। আমার দোকানর পুরা লাল বাতি, এখন আমি কুনু ধরনর কম্পিটিশন যাইতাম নায়, বুঝছত নি? যা দেওয়ার দিছইন, আমি যা দেওয়ার দিছি, ও পর্যন্ত থাকি যা, আর বাড়িস না। ইতা মাতলে তো অইতো নায়, আমি ছুটো অই যাইতাম না নি? সোনার চেইন আম্মারে দিতে অইবো মানে দিতে অইবো। আমি পারতাম নায়, সুজা মাত। আব্বায় কিতার লাগি যে রে বাবা আমারে বিয়া খান দিল আর আমার লাইফটা নষ্ট করলো আমার ভাই, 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 তুমার কাছে কিচ্ছু চাইলো, খালি তুমার এখানে বিয়া দিলা, তুমার লাইফ নষ্ট করিলিছি, খালি আমি তুমার লাইফ নষ্ট করিলিছি, না নি? এই, তুমরা কিতা আরম্ভ করলায়? প্রত্যেকটা দিন সকালে মাথাটা মাঝে খারাপ করি ফালাই দাও। আব্বা, আমার মাথা কাম করে না। আব্বা, আমি কইছি, দুলাভাইয়ে, আমার বইজা ভাইয়ে দিছইন আম্মারে সোনার চেইন। আমি কইছি, তাইন একটা দিতা। নাইলে আমরা ছুটো অই যিমু না নি। এখন তাইন আমারে কই পারতা না। আমার দোকানর লাল বাতি তো জ্বলি গেছে, এখন আমি সোনা দেওয়ার মতো খাই। আচ্ছা, তুই কিতা নয়া বিয়া করছস? তুই নয়া বিয়া করছস নি? আর মাইনষে বিয়া করইন না? ওই দেখছ, কামালে তো বিয়া করছে। এ কুনুদিন তার কাছে আছে নি, কিচ্ছু আছে নি। কত আরামে তার জিন্দেগি যায়। আর তোর খালি খাও আর খেস, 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 প্রত্যেকটা দিন। কিতা আব্বা? আমি আরামে আছি। ওই, তুই কান্দোস কেনে? কিতা আমি কোনটা বুঝলাম না, কিতা লাগি কান্দোস? আব্বা, যে কিতা মাতো? কান্দতাম না তো আমি হাসতাম নি? কেনে, কিতা অইছে তো? বিয়া করি আমার জীবন তামা তামা অই গেছে। ই কিতা মাতস বে? একটা দিন তো দেখলাম না তুমার জামাই বউ কুনুকে কাইজ্জা করতে, ফসাদ করতে, ইতার লাখান খাও আর খেস খেস করতে তো একদিনও দেখলাম না। আর কিতা তোর জীবন তামা তামা অই গেল? কিলা দেখবায় আব্বা, দুয়ার লাগাই আমারে যে চেঁচা দে, ভাই, তুমি ঠিক কইতায়। আমি ভুল করি লাইছি ভাই। হ্যাঁ, এখন ভাইর কথা কামো লাগছে নি? আগে কিতা কইছিলাম, ময়নার লাখান তো বুঝাইছিলাম রে, ময়নার লাখান বুঝাইছিলাম, মানলে না, মনো করছো তো আমি দুশমন তোর। এখন টের পাইরে নি, টের পাইরে নি? কইছিলাম নি বারবার যে ভাই বিয়া করিস না, আর যেছা তা কর। ভাই, আমি মনো করছিলাম বিয়া করিয়া তুমি যে সুখে আছো, আমিও মনো করি বিয়া করলে সুখী অই যিমু। ও মাইলের বিয়া বুদ্ধি দিছে আমারে, বিয়ার পরে বুঝি খালি সুখ আর সুখ। কিন্তু কই ভাই, আমি তো অখন সুখী না, আমি অখন যে দুঃখে আছি ভাই। ই কিতা মাতে বে? আমি মাতের কুনু আগাগুড়ি পাই না। আমি তো কইছি বেটা, তুই সুখে আছস, তোর ঘরো কুনু লড়াচড়া নাই, কুনু আওয়াজ নাই, কুনু শব্দ নাই, ইতার লাখান কেচকেচি নাই। আর তুই বুঝি অখন কিতা মাতস তুই, আমি তো কুন্তাও বুঝি না। আব্বা, আমি ঠিকও কইরাম, আমারে দিয়া তাই ঘরর ভিতরে যে কাম করায়, আর একটু পরে ওটা নাই, ওটা নাই, ওটা আনো, ওটা আনো। আমার জীবন আব্বা তামা তামা করি দিছে, কিচ্ছু মাতলে মুখটা বন্ধ করিয়া ডুমুর ডুমুর করি খেছে আব্বা। এই, তুই আমার বায় চাস কিতার লাগি? খবরদার কইলাম, মুখে দরবার করে মুখ দিয়াও থাক, মুখও পর্যন্ত থাকি যাউক। বুঝছত নি? আত চালাইস না। তোর যেবলা যেতা লাগে আমারে কইস, দিমু নে। ওই বেটা, বিয়ার আগে ন কইলে তুই বিয়া করতে, বিয়া করাও, বিয়া করাও, বিয়া করাও, বাড়িঘর ভাঙ্গিলে, সবতা ইটাইয়া বাটাইয়া লাতিয়া লুতিয়া শেষ করিলে। অখন ই কথা কস কেনে রে? আগে না করছিলাম না? অখন নো আর্গুমেন্ট, কুনু কৈফত না, না করলে এক থাপ্পড় দিমু, দাঁত ভাঙ্গিয়া সব। কম কইছি না রে বা, আমারে দুশমন মনে করছে, মনে করছে আমি বিয়ার কথা না কররাম, মনে খালি আমারে কয়, "ওই তুমি বিয়া করিলিছো, তুমি সুখী অইগেছো।" ভাই মানছত না, অখন কিতা অইছে? কুনু সাউন্ড নাই। কিতা? আমার নামে বদনাম কররায় নানি? ঘরো বুঝা যায় আজকে আর মনে হয় আইতায় না নানি? আইও, বাটর গুণ লইবায়। ও আব্বা, ও দেখছো নি? আমি বুঝি ঘরো গেলে গুটি লইবো। ও আব্বা, তুমি আমারে কেনে বিয়া করাইলায়? ওই, আগে যে বুঝাইছলাম, ই সময় বুঝছস না। তুই কেনে বুঝলে না? ওই, কেনে বুঝলে না ই সময়? ই সময় কেনে বুঝলে না বে? হবি এখন তো পাগল অই গেছস একবারে। এখানে ঘর দরজা ভাঙ্গি ফালাইছস। এই, আমি বিয়াতি বেটা অইয়া তোরে বুঝাইছলাম, আমার বুঝখান মানছত না, বুঝছত নি? এখন তোর বাটর গুণ তুই তোর ল, বুঝছস? ভাই, আমি বুঝছিলাম নি, আমি তো মনে করছি তুমি বিয়া করিয়া সুখে আছো, বিয়া করলে বুঝি মানুষ সুখে থাকে, অখান বুঝি আমি বিয়া করছিলাম। আমি জানি নি বিয়ার পরে আমি অত দুঃখে থাকমু। কেনে, আমি কইছি না? বিয়া অইলো গি দিল্লি কা লাড্ডু। ওই, ওই, কেউ খাইয়া পস্তায় আর কেউ না খাইয়া পস্তায়। হ্যাঁ। বুঝছস নি? অখন রে বাবা, আর কুনু কৈফত চলতো না ইখানো। তোর সংসার তুই কিলা চলবে তুই জানোস, আর তুমার সংসার তুমি কিলা চালাইবায় তুমি জানো। আর ওই যে এক কথা কইছে না মইনুদ্দিনে, বিয়া অইলো গিয়া দিল্লি কা লাড্ডু, কেউ খাইয়াও পস্তায়, কেউ না খাইয়াও পস্তায়। ও আব্বা, অখন কিতা সারা জীবন অউ যন্ত্রণা আমার ভোগ করা লাগবো নি? ভোগ করা লাগবো না নি? তুমারে যে আব্বা আগে বুঝাইছলাম, আগে কেনে বুঝলে না?